확실히 가볍지. 야. 멀리 안 나가. 맞아, 이건 멀리 안 나가. 이거 엄청 잘했는데 멀리 안 나가. 공이 바뀌어서 그래. 이 공은 이제 알루미늄 알루미늄에도 배트가 이상한 거. 오. 아우. 공 가져와. 그러네. 자, 원아웃. 고리였는데. 잘 쳤어, 잘했어. 파울. 같이 하자고요? 좋아요. 주원아 같이. 이름이 어떻게? 주원이. 아 저도 김주원이. 아 진짜? 네. 아 이거. 주원아 형들이랑 같이 야구 해도 될까? 좋아. 좋아. 나무만 칠 수 있어. 아 근데 우리 공 이걸로. 아니 나무만 칠 수 있어. 형 몇 학년이에요? 4학년. 그리고 주원이 3학년이니까 형이 돼요. 저 친구들도 다 4학년이에요? 네. 아, 주원아. 동생 같은데 있던데. 아니야, 다 힘든 거 봐. 아까 저희 치던 형은 5학년? 응. 나 이걸로 치려고. 형 떴다. 회사에. 머리 날라가지고. 이거 아저씨가 혼자서 투수하면서 공 계속 던져줄 테니까 네. 치는 거 어때요? 그리고 그러면은 이제 4명이면 둘씩 밥 먹어가지고 게임하면 좋을 것 같은데? 이거 좀 이현아 이제 누구랑 누가? 이제 좀 가봐서 그럼 친구랑 저랑하고 주원이랑 아저씨랑. 아 그래? 아 우리 4명뿐이에요? 나 이걸로 쳐야겠다. 이걸로 쳐봐야지. 좋았어. 근데 여기 주변에 같이 막 휘두르면 안 돼? 와 여기 배트 완전. 와 이거 좋다. 배트도 이거 진짜 좋은 거. 근데 전 이것도 괜찮네. 이마트 건. 이마트 건데 제 거는 이거보다 좀 더 가벼운데 엄청 얇아요. 그래서 근데 이걸로 쳐보면. 근데 저희 아버님은 저 나무 배트랑 이거랑 같이 사주셔가지고 저거. 이거 왜 이렇게 무거워? 그래요? 근데 저 항상 어머. 알려주는 이거는 안 무겁고 잘 날아가. 무겁다. 근데 이게 좋은 점이 맞는 면이 넓어서 잘 쳐지는데 선수들은 짧은 거. 그럼 근데 그러니까 선수들이 이렇게 나무 배트 이렇게 얇은 거 쓰긴 하는데. 주원이 이걸로 한번 쳐봐. 그래도 이게 훨씬 잘 네. 비거리도 많이 나오고 맞는 그게 얘도 주원이야.
아 주원이 성이 뭐야 성? 이주원? 내 친구 중에 이주원 있는데. 자, 제가 아는 동생 중에 배주원이라는 애가 있어요. 주원이라는 이름 정말 많지. 저 아는 형 중에 주원 상품보다 주원 상품. 아저씨 카메라 찍고 있어. 우와! 겁나 신기하다! 그 일단 그 던지는 사람은 누가예요? 언제든 아저씨가 할게. 2대2로 그럼 어떻게 할까? 1대 3으로 할까? 아니 일단 게임 연습하면서 그냥 1대3 하자. 이거 너무 좋은 거 같아 베이스. 너무 좋은 거 많이 야 베이스가 지금 베이스 다시 홈까지 있잖아 여기. 합시다. 이제 해봐. 우리 손으로 해봐. 제로 TV야. 아빠 파이팅! 자, 근데 1번 타자. 오케이. 나 1번 타자할게. 아, 저 타자구나. 나 못 타던데. 나도 아저씨가 나 스위치 타자. 실력 보고 속도 맞출게. 나 스위치 타자. 야 나 스위치 타자. 오. 아! 아우 잘했어. 아우, 이거를 저 어떤 공이에요? 이거 테니스공 되게 이걸로 할래? 말랐어. 자, 방금처럼 똑같이 던져볼게. 오. 와 빠르다. 맞아. 우리는 가지고 와야 돼. 친 사람이. 던져. 그냥 던져. 이러고 가야지. 그래 이름까지. 내가 너희 진짜 선물까지 된다. 야, 실제 여기라고. 상대적으로 딱 뛰어가지고 빠질 줄 알고 끝까지 왔는데 빠져가지고 천사까지 아 진짜? 끝났는데 3쪽 땅볼을 아 그래 아니야 지금 연습하는 거야. 일단 나는 처음으로 잔뜩을 아. 아이고. 이거 의사가 있구나. 아 좋다. 뭐야? 아! 자 다음 조이. 좋아하냐? 지금 그냥 하나로 한 번씩만 돌아보자. 아 나는 그냥 이거 입어야겠다. 이거 형 혹시 사신 거예요? 나는 뭐요? 이거 자른 거예요? 아 사는 거예요. 오 되게 좋다. 나도 한번 사봐야겠다. 다시. 애들이랑 야구할 때 사야겠다. 오. 아 진짜! 이거 공파 어떻게 해요? 그거부터 더 위로 다 올려. 나 이거 필요하겠다. 이거 공들 다 어떻게 해요? 와, 저거 이거 주머니까지 다 있어. 뭐야 이거? 이거 띄울 수 있네. 자, 아까보다 좀 더 세게 던집니다. 잠깐만. 아, 내리긴 했는데. 나 이거 입으려고 했는데 축구처럼 막 크게 변하진 않는데 방금 좀 잘못 맞았어. 야, 이거는 돗자리로 하신 거구나. 됐다. 방금 나 좀 아래쪽에 맞았어. 아래쪽에 맞아서 땅볼이야. 자, 다음 형도. 주원아 화이팅! 이거 이한이 걸로 바꿔야 되겠는데? 이한아, 니 걸로. 이게 낫겠다. 서이안이야. 위로 올려. 밟으면은 성이 서고 이름이 이안이야. 오! 오! 진짜 컴퓨터야? 꼴보예요. 한번더 나오는 것 같은데. 아, 그래? 한번더 나오는 것 같은데. 이벤트 제주도. 어. 아, 근데. 주원이 나 일단 또 파울. 나 꼴보이네. 아니 나 꼴보이 해야지. 나 꼴보이 해야지. 오! 홈런! 내게 좋다니까. 친구 이거 할까? 이걸로 한다. 화이팅. 예. 빵이야 때려 뭐 빵이야. 이거.
저기 뒤에 아이고 아이고. 여기 있습니다. 아 세이야? 세이! 혼자 세이! 이제 내 차례. 임창기. 좌도하면 안 되겠지? 잘해봐! 아, 내야. 아, 뭐야, 지금 경기예요? 경기 아닌 것 같은데? 아니, 그냥 뜁시다. 어. 아, 그냥 저기 있는 거예요. 오. 내야! 여보세요? 여보세요? 그나운다. 근데 다음에는 멈추려고 했는데 누가 돼? 야구 네 많이 안 고파요. 저희 다 아이스크림 먹어요. 와, 진짜 겁나. 아이스크림. 자 우리 그럼 게임하자 이제. 게임 시작! 게임하자. 저 어디 지금 갔다? 경기해야 돼요. 나 타격 자세를 이렇게 할까요? 이렇게 할까요? 주원아, 나 타격을 그러면은 주원아? 아저씨랑 주환이 동생이랑 둘이 게임할까? 주원아, 근데 야, 어? 은주원. 아니야? 2대2가 나을 것 같긴 한데. 아 2대2가 더 공평하지 않겠습니까? 이게 주환이 아빠 동생이 우리는 아저씨가 우리는 던져주는 세 거 명인데 있어, 그래가지고. F 한 명이잖아. 이렇게 하면 그럼 내가 좀 약하게 던져줄게. 약하게 잘 던져줘야 돼. 이렇게 해야 공평하긴. 아니 내가 약하게 던져줄게. 아빠가 안 돼. 게임하고 되게 잘 치실 것 같아요. 아빠랑 게임하고 그러니까 날리시는 거 아니에요? 좀 날릴 것 같은데? 내가 먼저 할까? 어 좋아. 투수는 누가요? 투수는 그러면은 내가 할게. 해줘야지. 내가 할게. 내가 할게. 공격을 저 거기서 못해요. 영고. 이거 배트라. 좋아. 야 너무 잘 쳐. 끼고 F가 투수해. 내가 수비할게. 응 알았어. 투수해. 그렇게. 나는 최대한이 난 최대한. 나 이거 약하게. 그 정도면 너무 약해. 아니야. 너무 약해. 잘 맞춰줘야 돼. 친구. 그러니까 팬츠에 맞게. 오. 이 정도면 됐나요? 좋아. 아. 주원아 오는 공을 속도를 잘 맞춰서 봐봐. 삼진이에요? 삼진? 삼진. 삼진. F. 홈런 때려버려. 이제 좀 세게 던져야 아저씨도 앞에서 던져도 돼. 날려버려. 날려버려. 또 뒤로 가. 안다. 김민재. 날려버려. 날려버려. 안다. 김민재. LG 팬인가 봐요. 맞아요. LG 팬이에요. 날려버려. 안다. 김민재. 오. 와. 뭐예요? 스타일 이하나. 그래야겠다. 이하나. 그걸 발판으로 여기 그거를 오른발로 밟고 있어야 돼. 아 그래? 아 몰랐어. 날려버려. 날려. 아. 왜 올라갔네? 날려버려. 날려버려. 안타. 와. 안타. 안타. 나요. F 누구해? 선생님 계속 계셔야 돼요. 자, 주원아. 아 계속 이거 언제 할 거야 안 할 거야? 언제 할 거야? 원아웃이죠? 네. 아 괜히 변하고. 잠시만. 매트 좀. 야 이하나. 왜? 왜? F 이런 나 쳐. 나 여기까지 던졌어. 아 너무 낮았나? 너무 낮다.
야, 이하나 일어! 여기 일어세. 아니 이루가 있어. 아빠가 좋아해. 서우시죠? 네. 아. 이하나 견제. 견제하지 마, 그냥 견제하지 마. 그냥 안만 봐, 안만 봐. 와. 파울. 야, 그거나 파울이야 파울. 파울. 아니야 파울이니까 다시. 파울이었으니까 다시. 저 지키고 있어. 원 스트라이크 아닌가? 원사이. 원 스트라이크. 좋아! 뭐냐고! 이게 뭐냐고! 내가 전화해서 앞에 득점이야, 득점. 너의 차인데. 아, 힘들어. 나 장난친 거였어. F 홈런인데? 이상하다, 홈런인데? 홈런이. 맞아. 달려. 아우. 내가 먼저 쓸게. 잘했어. 전화 화이팅! 내 걸로 줘봐. 주원이 글러브 뿌리고. 정말 화이팅! 다음 주부터는 이렇게 3명 구하면 이렇게는 이게 더 재밌는 것 같아. 이게 더 재밌는 것 같아요. 네. 주원이가 아빠 볼만 잘 쳐가지고. 투수만 엄청 세게 된 적이 없어요? 아 이렇게. 전화 화이팅! 이하리 배트 너 맘에 있는다! 김주호 너무 오빠가 뭐지? 자 갑니다. 이따가 저거 쓰세요. 아! 아니, 왜 자꾸 파울이야? 전화 괜찮아. 지금 엄청난 집중력을. 지금 치지도 못하는데 집중력만. 아저씨를 지금 가운데. 오! 자. 이거까지 아니야 그만 멈춰 오케이 잘했어 공은 어디야 아이 그냥 들어와 쎄 나이스 힐들 야 너네 수비도 없는데 이럴 거야? 죄송합니다. 치면은 무조건 홈런이 돼 그러면. 죄송합니다. 자 다시. 살쳐, 이하나. 아니야 치는 건 열심히 세게 쳐도 돼. 근데 우리 멀리 넘어가면 우리 투런 아니면 2루까지만 가는. 왜 이거까지 막아요? 어? 이런 타가 나오는 거 아니에요? 3루타까지만 할게요 좋아. 지원아 3루타까지 아직 안 해요 3시 30분까지 가야 돼. 죄송합니다. 이거 점수 따라가려면 이거밖에 없었어요. 윤동이 내 물? 아, 여기 있다. 자 금강. 아이씨 너 아웃이야. 너 해. 너야. 아, 뭐가 죽었어. 아, 진짜. 진짜 원아웃이죠? 네. 원아 화이팅. 나 그거 못 맞춰. 최대한 2루까지만 갈게요. 아니야, 3루까지야, 최대. 안 돼. 최대가 2루까지야. 아니야, 바꿨어. 간다!
좋아. 자. 어이씨. 오. 브라이. 또. 와 너무 좋아서 핀트를 집어 던져버렸어. 이거 제 거. 오. 2루까지만 가 이하나. 2루만 가. 야 너 양심은 있다. 너 버터 대지 마. 버터 대지 마. 너 그냥 쳐. 버터 대지 말라고. 지금 투아웃이야. 김준 투아웃이야. 너 안 뛰면 돼. 앞에. 오케이. 오케이 세이비야. 야. 오케이 나이스. 오케이 3루타. 홈은 안 가게. 다행이다. 잘했다 주원아. 아 이거 바깥쪽으로 뺀다. 바깥쪽으로 뛴게 아니고 제구가 안 돼. 어? 3대1이에요. 누나 이기고 있어. 야 내가 어떻게든 아웃을 당해볼게. 야! 아웃하지 마, 제발. 안타해줘. 누나 제발 안타해줘. 우리 동생 주원이 뛰고 네. 우리는 여기서 하고 주원 칠 때는 또 봐. 야, 누나 대충 있잖아. 누나, 김준, 제대로 쳐. 오케이. 4대 1. 뛰기만 멈춰. 오케이. 주원아 너 뭐해? 아니 주원아. 아니야 너. 아웃인데. 아, 근데 원래 우리 3루까지 가기로 한 거니까. 나 이번엔 안 질게 이하나. 왜? 힘들어? 우리. 야 아저씨가 수비 나왔어. 우리야 뭐 주원아 이 정도면 졸이야. 다 왔는데? 아빠랑 가질 때만 그런 거고. 다 왔다고. 스트라이크야. 알아? 이거 안 뛰다며? 알았어 뛰기 쳐. 쫄. 그래. 야 이렇게까지만. 나 안 갔어. 잘했어요. 아빠가 잡을 수 있었는데 아깝다. 이거 할 거야? 확실하 하라고. 누가 쳤어요? 도도 없죠. 하지 말자 우리 도로는. 야 주원아 기억이 투아웃이야. 알아. 투아웃이도 번트 나겠다. 이거 스트라이크. 빨리. 야 빠졌다. 아니 빠진 거 아니야. 빨리 이리로 들어가.
얘는 그냥 없다고 합시다. 그러면 2도 넣어서 2, 4, 2도. 2, 4, 2도. 2, 4, 2도 넣어. 오케이. 공 아웃. 누가 차? 우리 몇 대 몇이죠? 몰라. 너무 많이 쳤는데도 모르겠어. 한 7대 1로 합시다. 제일 좋아. 아니요. 4. 3대 1로 합시다. 오케이 3대 1. 어쩌이? 물. 나 안 뺐어. 그래? 아, 뺐어. 물. 몇 불이에요? 아니요. 1불이에요? 그럴걸? 쓰리벌. 3불. 몬스터 이거. 네. 볼에 넣기로 합시다. 볼은 없긴 해. 그냥 볼을 무한대로 합시다. 삼진이 있어. 야 이거 안 끝나. 너네 그냥 때려. 야, 머리 쪽으로 나야 하는데 이걸 어떻게 때려? 이렇게. 아이고, 야, 공격 진짜 길었다. 3대 아니야. 수원아 우리 한 6대 1에서 5대 1이야. 오케이 5대 1로 합시다 저희 그냥. 근데 5대 4 아니야? 아저씨 두 번 들어오셨잖아. 두번 들어오셨어요. 내가 누가 이 친구 한번 들어고 아저씨 한번 들어고 2대 3대. 네.